코골이 방지 입 테이프 함부로 쓰면 큰일 납니다. 눈 떴을 때 깜짝 놀랐어요. 안녕하세요. 잘 재워줄게. 잠 못 드는 이들을 위한 수면 길라잡이 닥터지지 조영훈 원장입니다. 요새 코골이 방지 테이프 또는 입 테이프라 불리는 제품이 온라인과 SNS에서 큰 인기를 끌고 있습니다. 특히 많은 셀럽들이 이 입 테이프 사용을 인증하면서 대중들에게 높은 관심을 끌고 있는데요. 실제로 저희 병원에 내원하시는 환자분들 중에서도 원장님, 입 테이프 써도 되나요? 라는 질문을 많이 하십니다. 그래서 오늘 영상에서는 요즘 핫한 코골이 방지 입 테이프, 코골이 예방을 위해 써도 되는지, 그리고 혹시 사용 시 위험성은 없는지 등등 입 테이프에 대한 궁금증을 풀어드리는 시간을 갖도록 하겠습니다. 여기 보시는 것처럼 코골이 방지 입 테이프는 수면 중 자연스럽게 입을 벌어지는 것을 이 입에 테이프를 붙이는 방식으로 물리적으로 막아 코로만 숨쉬도록 유도하는 제품입니다. 입을 막으면 구강 호흡이 줄고 코로 숨쉬는 습관을 들이는데 도움이 될 수 있다는 게 이들 제품의 설명인데요. 실제로 소규모 임상 연구에서 경증 코골이 환자 중 일부에서 입 테이프 사용 시 코골이 소리의 강도와 주감 졸림이 일시적으로 감소했다는 보고가 있었습니다. 하지만 이 연구는 연구 대상자 수가 적고 수면 무호흡증이 심하지 않은 경증 코골이 환자에 한정된 결과라는 한계가 있었던 게 사실이에요. 앞서 언급드렸다시피 현재까지 입 테이프의 효과에 대한 대규모 임상 연구나 장기적인 안전성을 입증한 논문은 거의 없습니다. 미국 수면의학회, 대한이비인후과학회 등 국내의 전문가 단체에서도 입 테이프는 공식적으로 치료 효과가 입증된 바 없으며 치료의 대안이 아니라 보조적 도구라고 명확히 밝히고 있기도 하고요. 오히려 수면 무호흡증이나 코막힘이 동반된 경우에 입 테이프 사용이 오히려 심각한 부작용과 함께 생명을 위협하는 응급 상황을 유발할 수 있다는 의견이 다수가 있는 것이 사실입니다. 입 테이프 사용 시 가장 심각한 부작용은 질식과 저산소증, 이산화탄소 저류인데요. 특히 코막힘이나 수면 무호흡증이 있는 환자에게 입까지 막는 입 테이프를 붙이면 어떻게 될까요? 산소 포화도가 급격히 떨어져서 심각한 뇌손상, 심정지로 이어질 수 있습니다. 이외에 부작용으로는 피부 접촉 부위 접착 제한 접촉성 피부염, 발진, 통증, 상처가 생길 수도 있고요. 덧붙여 실제 임상에서도 입 테이프 사용 후 답답한, 불안, 불면, 심한 경우 공황 발작을 호소하는 환자도 있었다는 보고가 있었습니다. 개인적인 의견으로는 코골이 방지용 입 테이프 사용을 그리 권장드리지는 않는데요. 특히 지금부터 말씀드린 분들은 입 테이프 사용을 절대 삼가시길 바랍니다. 먼저 수면 무호흡증이 의심되는 환자분들은 절대 입 테이프를 사용하시면 안 되는데요. 제가 이전 영상에서 여러 번 말씀드렸다시피 수면 무호흡증은 수면 중 기도가 반복적으로 좁아지거나 막혀서 숨이 멎는 질환입니다. 이런 분들이 이까지 막으면 어떻게 되겠어요? 기도 폐쇄가 더 심해져서 심한 경우 저산소증, 심정지, 심지어 사망에 이를 수 있습니다. 그러니 수면 무호흡증이 의심되는 분들은 호기심에라도 입 테이프 사용을 금하시길 조언드립니다. 다음으로는 코막힘, 만성비염, 축농증, 알레르기, 비염 등으로 코로 숨쉬기 어려운 분들도 입 테이프 사용을 삼가시라고 말씀드릴 수 있는데요. 이 코가 막힌 상황에서 이까지 완전 막아버리면 숨 쉴 길이 완전히 차단돼서 심각한 산소 부족, 급성 질식 위험 등이 있으므로 이런 분들 역시 사용을 금하시길 조언드립니다. 그리고 어린이, 고령자, 임산부 역시 사용을 추천드리지 않는데요. 어린이는 기도가 좁고 스스로 테이프를 떼기도 어려워서 응급 상황에서 매우 위험합니다. 고령자나 임산부 역시 호흡기나 심혈관계 부담이 클 수 있어서 사용을 권장하지 않고요. 이 외에도 심한 비만이신 분들, 심장질환, 만성 호흡기 질환자 역시 호흡기 부담이 크기 때문에 입 테이프 사용을 금하며 마지막으로 건강하고 특별한 질환이 없으시더라도 음주 후나 수면제 복용 후 감기 등 코막힘이 있을 수 있는 급성 질환 시에는 호흡 반응이 둔해져 질식 위험이 커지니 입 테이프 사용을 삼가시길 바랍니다. 무엇보다도 입 테이프를 쓰게 되면 코골이에 대한 적절한 치료 기회를 놓치게 되어 여러 만성 질환의 위험도가 상승되는 것을 방치하는 점이 가장 큰 문제라 할 수 있겠습니다. 다시 한번 강조드리지만 코골이 방지용 입 테이프는 어디까지나 질환이 없고 건강하신 분들에게 단순 코골이 보조적 도구일 뿐 증상 치료의 대안이 아닙니다. 코골이나 입 벌림이 고민되신다면 반드시 수면에 정통한 이비인후과 전문의의 진료를 통해서 정확한 원인 진단을 하고 진단에 따른 적합한 치료를 진행하는 것이 행여 발생할 수 있는 위험을 피하고 문제를 해결하는 데 올바른 방법임을 다시 한번 강조드리면서 오늘 영상은 이만 마무리하겠습니다. 잘 자요. 구독, 좋아요, 알림 설정은 숙면을 선물합니다.